ప్రేమ అనబడే నేను ప్రేమలో దెబ్బతిన్నాను. కానివ్వండి యూ క్యారీ ఆన్ భయ్యా, చిన్నగా మాట్లాడు భయ్యా, అందరూ చూస్తున్నారు. సరే. కోసుకోవాలనిపించేంత కోపం వస్తుంది భయ్యా, అస్సలు నమ్మలేకపోతున్నాను. తెల్లగా బుర్రగా ఉన్న 6 అడుగుల అందగాడివి, అదృష్టానికి సింబల్ గా ఎడమ కంట్లో పుట్టుమచ్చున్నాడువి, ఎంత హ్యాండ్సమ్ పర్సన్వి, నీకు హ్యాండ్ ఇచ్చింది ఎవరు భయ్యా? ఉందిలే, నా ప్రేమనే కాదంది, నన్ను వద్దంది. ఒక్క వెద్దవని నేనా? అయ్యో, ఒక ఘట్టంగాని పెళ్లి చేసుకుంటుంది. ఛా, ఈ అమ్మాయిలందరూ వెదవలకి గొట్టంగాళ్ళకి పడతారండి భయ్యా. ఛా, మంచోళ్ళ ప్రేమను అర్థం చేసుకోరే, మళ్ళాంటి వాళ్ళని చేసుకోరు, రగిలిపోతుంది భయ్యా. ఏం చేద్దాం, కలికాలంలో పుట్టేశాం కదా, ప్రేమ పట్ల కనికరమే లేకుండా పోతుంది. ఛీ, అసలు ఈ ప్రేమ అనే దాన్ని ఎందుకు పుట్టించారు భయ్యా? ఈ ప్రపంచానికి ప్రేమని పరిచయం చేసింది ఎవరు? రేయ్, ఎవరో మీకేమైనా తెలుసా? భయ్యా నువ్వు కూర్చో భయ్యా. నాలాంటి వాళ్ళ మనసుల్ని బాధ పెట్టమని పంపింది ఎవరు భయ్యా? తెలీదు భయ్యా, ఎతకాలి, నేను ఎతుకుతాను, దొరికేదాకా నిద్రపోను, ఓకేనా? కోసేదాకా వదలను. వదలదు భయ్యా, అసలు వదలను. అసలు ఈ ప్రేమ అనేది ఒకటి లేకపోతే ఎంత హాయిగా ఉండేవాడిని చెప్పు. ఈ ప్రేమ అనే మహమ్మారి నాలాంటి జీవితాలతో ఆడుకుంటుంది, పిచ్చోళ్ళని చేస్తుంది భయ్యా. చివరికి ఇలా ఆకుపోతులు చేస్తుంది. భయ్యా తాగు భయ్యా, తాగు. నువ్వెప్పుడు దేవదాసు లాంటి ప్రేమదాసువి. ప్రేమలో దెబ్బతిన్నప్పుడు మందు తాగడంలో అస్సలు తప్పు లేదు. తాగు భయ్యా. కానీ ఇలా రాగా తాగేయకూడదు భయ్యా, హార్ట్ చెడిపోద్ది. ప్లీజ్ భయ్యా, ప్లీజ్, నా మాటను. నా చామ్కి ఇచ్చేసిన హార్ట్ కదా, నా చామే నన్ను వదిలేశాక ఈ బోడి హార్ట్ చెడిపోతే ఏంటి, బాగుంటే ఏంటి? ఐ డోంట్ కేర్ భయ్యా. నీతో నా బాధల్ని పంచుకోవడం నాకు కావాలి, అంతే. తాగేస్తాను అంతే. ప్లీజ్ నాపదు, ప్లీజ్ హాని చేసేస్తాను అంతే, నాపకు.